ขอนอบน้อมในคุณพระรัตนตรัย อันมีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณรัตนะแก้วเจ้าตังสามประก๋าน อันเป๋นสรณะ เป๋นตี้เปิ้งแก่พุทธศาสนิกชน พุทธบริษัทตังหลาย ขอยอมือ 10 นิ้ว ถวายความเคารพ มายังครูบาอาจ๋ารย์ พระเถรานุเถระ ครูบาสังฆะ พระสังฆาธิการ พระสงฆ์ทุกรูปทุกตน ขอความสุขความเจริญในธรรม ขอจงมีแก่ศรัทธาญาติโยมพุทธศาสนิกชน พุทธบริษัทตังหลาย ธรรมะสวัสดีป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ศรัทธาทุกท่าน ในโอกาสนี้ ตนตั๋วอาตมาภาพ พระครูปลัดณัฐพงษ์ ทิตวุฒศิริ เจ้าอาวาสวัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็จะได้น้อมนำศรัทธาญาติโยมทุกท่านเข้าสู่รายการธรรมะ ซึ่งมีรายการว่าสารธรรมยามแลง เป๋นช่วงของก๋านเตสน์ธรรมปื๊นเมือง วันนี้อาตมาภาพก็จะได้ยกเอาธรรมะ เป๋นก๋านเตสน์เตสนาธรรมปื๊นเมืองเรื่องอานิสงส์ของก๋านฟังธรรม ตั้งแต่ป้ออุ๊ยแม่อุ๊ยศรัทธาญาติโยมเฮาตังหลายตี้ได้ฮับฟังพระธรรมเตสนาจากครูบาอาจ๋ารย์ทุกรูปทุกต๋น ก็ได้มีความฮู้ในภูมิฮู้ภูมิธรรม ซึ่งในแต่ละช่วงของก๋านเตสน์น้ำเตสน์ธรรมก็แตกต่างกั๋นไป ในช่วงของรายการธรรมะ บางทีก็เป๋นก๋านบรรยายธรรม ก๋านหยิบยกเอาหัวข้อธรรมมาบรรยายมาชี้แจงหื้อศรัทธาญาติโยมได้สดับฮับฟัง ซึ่งก๋านฟังธรรมะนั้นถือว่าเป๋นมงคล เป๋นมงคลอย่างยิ่งในชีวิตของเฮา เฮาเติมเต๋มชีวิตของเฮาหื้อเป๋นมงคลดีแล้วก็ย่อมตั้งต๋นไว้ดี ตั้งต๋นไว้ชอบ ต๋ามมงคลตี้ 26 ตี้ว่า กาเลนะ ธัมมัสสวนัง เอตัมมังคละมุตตมัง ก๋านฟังธรรมะต๋ามก๋าล ถือว่าเป๋นอุดมมงคล เป๋นสิริมงคลหื้อแก่ต๋นแก่ตั๋ว กับบ้านกับเฮือน เพราะว่าเฮามีน้ำจิตน้ำใจ๋ เฮามีความเคารพ มีความเอื้อเฟื้อในธรรม เปิ้นว่ากระจกเงาสามารถสะท้อนหื้อหันความสวยงาม สะท้อนหื้อหันความสวยงาม หรือขี้ริ้วของร่างก๋ายของคนเฮาเนี่ยได้อย่างใด ก็ก๋านฟังธรรมต๋ามก๋าล ก็จะสามารถสะท้อนหื้อหันเถิงความดีงาม ก๋านพัฒนาของเฮา หรือความบกพร่องในตั๋วเฮาได้ ฉะนั้นในตี้นี้นั้นหมายถึงว่า ก๋านฟังธรรม ศรัทธาญาติโยม เฮามีโอกาสได้ฟังน้ำฟังธรรมเนี่ย ในโอกาสต่างๆ บ่ว่าจะเป๋นก๋านฟังธรรมะผ่านตางรายก๋านวิทยุ ก๋านฟังธรรมะในวันพระวันศีล หรือวันธรรมสวนะ ก็คือก๋านขวนขวายเข้าหาหลักธรรม เพราะว่าใจ๋นั้นมีความเคารพเอื้อเฟื้อเข้าไปหา ฟังคำสั่งสอนจากผู้มีธรรมะ จากครูบาอาจ๋ารย์ เพื่อเป๋นก๋านยกระดับจิตใจ๋สติปัญญาของเฮานั้นเองหื้อสูงขึ้น เพราะเหตุใด เพราะก๋านฟังธรรมนั้นก็จ้วยก๋ำจัดกิเลส ความบ่ฮู้ อวิชชาต่างๆ เมื่อเฮาเข้าไปหาธรรมะแล้วก็น้อมเอาคุณธรรมเหล่านั้นน่ะ ในธรรมะแต่ละเรื่องแต่ละกัณฑ์ตี้เฮาได้ยินได้ฟังมา เอามาเป๋นกระจกสะท้อน เอามาสำรวจตั๋วเฮาเองว่า คุณธรรมนั้นเฮามีหรือยัง คุณธรรมใดตี้ยังบ่มีก็ปลูกฝังหื้อจิตใจ๋ของเฮานั้นมีคุณธรรมในด้านนั้นๆ ขึ้น เช่น หลักของพรหมวิหารสี่ บ่ว่าจะเป๋นเรื่องของเมตตา กรุณา มุทิตา อุเบกขา หรือแม้แต่ธรรมะตี้เป๋นธรรมะจั้นสูงขึ้นไปเกี่ยวกับก๋านสลัด ละเสียซึ่งกิเลสความเศร้าหมองใจ๋ของเฮาเอง บ่ว่าจะเป๋นความโลภ ความโกรธ ความหลงนะ หื้อมันเบาบาง หื้อมันลดลงไป สิ่งเหล่านี้ก็จะจ้วยปรับปรุงภาวะของสภาพจิตใจ๋ของเฮานั้น หื้อทนต่อโลกธรรม หื้อทนต่อความโลภโกรธหลงอะหยังต่างๆ ตี้มันจะเข้ามา เฮาก็จะได้กลั่นกรอง เลือกเฟ้นธรรมะต่างๆ เนี่ย เอามาปรับใจ๊ ก็จะเป๋นผลดีกับเฮานั่นเอง ซึ่งอานิสงส์ของก๋านฟังธรรม อานิสงส์ก็จะเกิดผลสำเร็จได้ดี จะเกิดประโยชน์ในเบื้องต้น ท่ามกลาง และในตี้สุดได้เนี่ย ก็เริ่มตั้งแต่เฮามีใจ๋ตี้ศรัทธาเลื่อมใส ได้ยินได้ฟังธรรมอันไพเราะ อันเป๋น สัจธรรม เป๋นความจริง เฮาพิจารณาหันสิ่งเหล่านี้แล้ว หันก๋านเกิดก๋านดับต่างๆ เฮาได้เข้าใจ๋ เฮามีความศรัทธา มีความเลื่อมใส มีปสาทะ เรียบร้อยก็นำเข้าสู่ เอาธรรมะน่ะเข้ามาปฏิบัติอย่างจริงๆ จังๆ แล้วธรรมเหล่านี้ก็จะจ้วยขัดเกลากิเลสของเฮา หื้อจิตใจ๋ของเฮาผ่องใส และสามารถสำรวจได้ว่าตลอดพรรษาเนี่ย ญาติโยมเฮา เฮาได้ฝึกปฏิบัติธรรมมาเนี่ย เฮาได้มาฟังธรรม เฮาได้สาระ เฮาได้ประโยชน์อะหยัง ความเปลี่ยนแปลงของเฮาตี้เฮาสังเกตได้เนาะ บ่ว่าจะเป๋นก๋านฟังธรรมในวันธรรมสวนะหรือวันพระ ก็บางท่านก็สะดวกในก๋านไปวัดไปวา บางสถานตี้ก็มีก๋านจ๋ำกัดในเรื่องของวิกฤตโควิด จ๋ำกัดอาจจะไปบ่ได้ หรือว่าบางตี้นั่นก็ทำบุญตักบาตรแล้วกลับ หรือแล้วแต่บริบทของแต่ละท้องที่ตี้มีก๋านระบาดของโควิด ณ ปัจจุบันเนี่ย แต่ก๋านฟังธรรมะในตี้นี้ ฟังธรรมะผ่านตางสถานีวิทยุก็เป๋นช่องทางนึ่ง ซึ่งก็เป๋นก๋านศึกษาธรรมะอีกประเภทนึ่ง ตี้ศรัทธาเฮาได้ฟังผ่านสื่อ ก็เฮามีก๋านฮับฟังจากครูบาอาจ๋ารย์ ฟังก๋านสั่งสอนตักเตือนจากครูบาอาจ๋ารย์ใหม่ๆ ก็สิ่งตี้เฮาจ๋ำได้หรือฟังมาแล้วเฮาก็จ๋ำได้ดี แต่พอผ่านไปบางเตื้อมันอาจจะเลอะเลือนไปพ่อง ลืมไปพ่อง เฮาก็ได้มาฟังซ้ำกั๋นต่อ สิ่งใดตี้ยังบ่ได้ฟังก็ได้ฟังเพิ่มขึ้น สิ่งใดตี้ฟังแล้วเกิดความเข้าใจ๋มากขึ้นเรื่อยๆ ก็จะสามารถทนต่ออำนาจของกิเลสได้ เมื่อจิตของเฮาถูกวิตกครอบงำ บ่ว่าจะเป๋นความโลภ ความกำหนัด ความพยาบาท ความอยากมีอยากเป๋น ความอยากได้ หื้อจิตใจ๋ของเฮาน่ะอยู่ในความปกติเนาะ ความปกติ บ่หื้อจิตใจ๋เฮาขุ่นมัว หรือเศร้าหมอง หรือฟุ้งซ่าน เมื่อนั้นเฮาก็หันว่าก๋านฟังธรรมะมันเป๋นประโยชน์อย่างยิ่ง อย่างน้อยก็จะเป๋นภูมิคุ้มกั๋น เหมือนวัคซีนตี้เฮาฉีดโควิดปัจจุบันเนี่ย โควิดเพื่อป้องกั๋นโรคภัยไข้เจ็บตี้เกิดขึ้นภายนอก แต่คุณธรรมธรรมะตี้ปลูกฝังเข้าไปในจิตในใจ๋เนี่ย มันจะจ้วยเสริมภูมิฮู้ภูมิธรรมต่ออำนาจของกิเลส ต่อความบ่สบายก๋ายบ่สบายใจ๋ ความวิตกกังวล ความอยากมีอยากเป๋น กามวิตก ราคะจริตพ่อง หรือว่าราคะวิตก จิตตี้ถูกวิตกเข้าครอบงำเนี่ย มันจะเกิดก๋านฟุ้งซ่านกระสัดกระส่าย เมื่อเฮาได้ฝึกหื้อมีสติ หื้อจิตมีความทนต่ออำนาจของกิเลสตี้มาครอบงำอยู่เนี่ย เฮาพิจารณาได้ ก็จะเกิดภูมิฮู้ภูมิธรรม ภูมิคุ้มกั๋นในใจ๋ของเฮาเองเนี่ย บ่หื้อไปโกรธ ไปโลภ บ่ไปพยาบาท บ่ไปฟุ้งซ่านอะหยังจากปัจจัยภายนอกตี้มันเกิดขึ้นมา โดยอาศัยสติปัญญา ทั้งหมดนี้ก็เริ่มจากก๋านฝึกหรือก๋านฟังธรรมะ สุตมยปัญญาเป๋นข้อนึ่งตี้เกิดจากก๋านได้ยินได้ฟัง ก๋านศึกษามา ญาติโยมเฮาได้ฟังธรรมะจากครูบาอาจ๋ารย์ จากน้ำธรรมกำสอน จากสื่อต่างๆ เฮาเอามาเลือกเฟ้นสิ่งใดตี้เป๋นแก่นสารเนี่ย เฮาก็เอามากลั่นมากรอง เอามาเลือกเฟ้นในก๋านปฏิบัติ เพียงแต่ธรรมะเพียงแค่หยิบมือเดียวก็สามารถตี้จะทำหื้อเฮาเนี่ยได้เกิดประโยชน์สูงสุดละ และก็สามารถตี้จะระงับวิตกอะหยังต่างๆ ตี้มันกำเริบ ก็คือความฟุ้งซ่านอะหยังในจิตในใจ๋ของเฮาหื้อมันปกติ เมื่อจิตใจ๋ทนต่อความทุกข์ ทนต่อก๋านเปลี่ยนแปลงเนี่ย พิจารณาไปต๋ามน้ำต๋ามธรรมได้ดีเนี่ย สติผู้นั้นก็ย่อมสมบูรณ์ สติสัมปชัญญะ เฮาก็จะตั้งอยู่ในความบ่ประมาท เมื่อเกิดปัญหาใดๆ ก็มีสติ รู้เท่ารู้ทัน รู้กลั่นรู้แก้ มีสมาธิเกิดขึ้นในจิตในใจ๋ของเฮา ต๋อนนี้อาตมาภาพก็จะได้แสดงพระธรรมเตสนาปื๊นเมือง แล้วก็เฮาจะมาสรุปธรรมกั๋นต่อ หลังจากตี้จบพระธรรมเตสนา อานิสงส์ของก๋านฟังธรรม จะหยิบยกมาเตสน์หื้อกับศรัทธาญาติโยมในโอกาสต่อไปนี้ ขอทุกท่านตั้งอกตั้งใจ๋สดับฮับฟังเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุโน สัทธัมมัง สุตวาติ สาธะโว ฟังดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ปรารถนา ได้ไกลกาไปรอดเวียงแก้วยอดนิรปาน ได้สาระตานย่อยื่นโดยใจ๋จื้นยินดี ศีลเจียงจี ห้าแปด ได้กดแขวนฮักษาภาวนาบ่ขาด มาสันนิบาตลงธรรม ฟังแล้วจ๋ำจื้อไว้ เอาเป๋นไม้ไต้สอนตั๋ว เอาเป๋นขัวก๋ายรอดเวียงแก้วยอดนิรปาน ดับภัยมาร เสี้ยงขาดบ่ไม่มาดเครื่องกา บัดนี้นาจะกล่าวหื้อฮู้ข่าวกิจก๋านแห่งคน สงสารโลกใต้มีพร้อมไขว้หลายหลาม พ่องมีใจ๋งามแต่เล่าเว้นบาปเศร้า โจประก๋านพ่องใจ๋พาลฮึกหยาบบ่สุภาพต๋ามธรรม พ่องไขกำสนสอพ่องมีกำโจล่อพรางเอา พ่องมัวเมาขำเจ้าเยียะก๋านตั๋วเก่าตังวัน บ่ฮู้ผ่านกับรากบ่ได้ ฮู้จักวางลาพ่องนั้นนา ขี้คร้านฮู้สะต้านกั๋วก๋าน เยียะเอ็นยานละตอดพ่องฮู้รอดกองดี ฮู้เว้นหนีบาปใบ้ ฮู้เตียวไต่กองธรรม พ่องมัวดำถอยจากกระตำบาปกามเอาวิน เซาะหากิ๋นเลี้ยงไส้บ่เกยได้ ฟังธรรมบ่ฮู้กำ นักปราชญ์ผู้ฉลาดจะสอน ตังลุ่มดอนใบบอดบ่ฮู้รอดสักอัน ตัณหาหวั่นจ้องก้องไปสู่ห้องอบาย บ่ฮู้หมายสักเตื้อ บ่ฮู้เบื่อหนำหนา บ่ฮู้อุปมาสันใด ดังเรือไหลลอยล่องไปต๋าม ห้องจ้องวังทานสายน้ำปาน ถีบถังออกจากฝั่งไก๋ต๋า บ่มีใผมาก้ำก่อเรือ ผายถอดจูงจักเตียงต๋ามต่อ ลักผ่าขวางบ่ถูกตาง ต๋ามน้ำได้ปิ๊กคว่ำผันพาย หนตาลายไม่เดือด เตียงจะเกิดมีมานั้นแลนา ตี้นี้จักวรรณนาจะกล่าวหื้อฮู้ข่าวกองธรรมแห่งพระองค์คำตี้ไว้เตสนา ไว้เดิมอ่อนเป๋นกำสอนหลายหลาก กำสอนหากมีมาก อันว่ากำสั่งนั้นหมายกล่าวจี้ว่าบ่หื้อกระตำอันนี้อันนั้น สั่งไปหันดีหลี อันว่ากำสอนมี นั้นไส้ใค่บอกไว้หลายประก๋าน คือสอนกิ๋นตานหยาบน้ำ สัพพะพร่ำต๋ามธรรมฮู้ครบยำ ป้อแม่ฮู้เฒ่าแก่ต๋านาย สอนญิงจายน้อยใหญ่ ฮู้แจ้งไขว่ศีลห้า ฮู้บาปกาทารุณ ฮู้กุศลเจิญจ้อยมีบ่น้อยนานา สอนสัพพะสิปาหลายแลฮู้ตาง โลกแผ่มีนำฮู้ตางธรรมมากกว้าง บ่อาจอ้างคานานาแลนา สัตถา อันว่าสัพพัญญูพระพุทธเจ้า เมื่อตรัสแล้วเล่าก่อนกี้ได้เตสนา หันธรรมนี้กองดีเปื้อโผดปัญจวัคคีย์ตังห้า ตี้ก๋างป่าดงตัน อิสิปตนมิคายวัน นั้นเล่าเป๋นธรรมผูกเก๊าหัวตี้ อันว่ากำสอนนั้นมีบ่ไร้นับอั้นได้ รวมกั๋น 84,000 พระธรรมขันธ์หลายแล หากจัดนับแต๊มีสามกำสอนงาม บ่ไร้ใค่บอกไว้เจียงจีน ได้แก่ศีล สมาธิ ปัญญา จักไขจากล่าวจี้ได้ฮู้ถี่ต๋ามราย ศีลนั้นหมายกล่าวถ้อย สอนคนใหญ่น้อยนานำ บ่หื้อกระตำกรรมบาปอันกระหยาบเหิกหนา มีปาณาเป๋นเก๊า บ่เยียะบาปเศร้า ฆ่าสัตว์บ่ลักลัดเอาของ บ่ริบปองจืนสู้ บ่เล่นจู้สู่ภัย บ่จาใค่หลอกเล่น หลบหลีกเว้นหมู่สาง บ่ดื่มสุราน้ำเหล้า บ่เอาเข้าหาตั๋ว เต้ายินกว่าเว้นไว้ อันสมาธินั้นไส้ จะใค่เกิด หื้อมีจิตใจ๋ตั้งมั่น เกิดตี้สันตั้งดี โมหะมีไม่มาด บ่หื้อมาปาดในต๋น ตัณหาวนมืดบอด ดับหื้อวอดหนีหาย โลภะหลายเกิดต้อง อย่าหื้อคองสันดานโกธาหาร โขดกาก็หื้อข้าดับขันธ์ บ่ลุ่มหลงหวั่นข้องได้ ยังของโลกใต้วิสัย บ่หวั่นไหวไปมา ส่วนกิเลสหนามวลหมู่ บ่หื้ออยู่ในต๋น จุมกังวลไม่มาด บ่หื้อปาดสันดานจ๋ำเริญ ยังฌานตังสี่ หลบหลีกลี้ภัยมาร หวังนิพพานเวียงแก้ว เป๋นตี้แล้วเครื่องกา ส่วนว่าปัญญานั้นไส้ ใค่บอกไว้หลายสถาน เกื้อฮู้สังขารแบบเบา ฮู้เกิดเล่าพิจารณาว่า สัพพะสัตตาโลกใต้ บ่เว้นไว้หญิงจาย มีเกิดแก่เจ็บต๋าย พลัดพรากบ่ป๊นจากสงสาร ปัญญาญาณฮู้แจ้ง ฮู้เก๊าแห่งกองดี ปัญญามีล้ำเลิศ ปาหื้อเกิดเจยบาน นักปราชญ์ขานกล่าวจี้ว่ากองอันนี้นานำ จื้อว่าพระสัทธรรมเจ้าแลนา หันว่าก๋านได้ฟังธรรมเป๋นบุญนำ บ่โหดมีประโยชน์หลายสถาน คนหญิงจายใหญ่น้อยใจ๋ใฝ่ฮอย ยินดีศรัทธามีบ่ขาด บ่ประมาทฟังธรรม ย่อมจักนำหื้อได้อานิสงส์ใหญ่เจียงคาน ห้าประก๋านประเสริฐมาบังเกิดในใจ๋ เกิดพระจะใค่กล่าวจี้ แต่ก่อนกี้บ่เกยฟังมา บ่ได้นาฟังแล้วยังกะแก้วสงสัย คือบ่เข้าใจ๋แจ้งถี่ ก็ได้มาฟังแทงหลายตี้ จักฮู้ดีถี่สันจ๋ำเมียดมั่นใส่ใจ๋ ความสงสัยก่อนกี้จักหลีกลี้หนีหายทิศตี้ลาย แต่ท้ายเตียงจักได้เบาบาง ฮู้เป๋นตางถูกต้อง หันตัดจ๋องกองธรรมตังมัวดำ มืดบอดได้แจ้งรอด หันสายปาหื้อใจ๋ผ่องแผ้ว ได้กาดแคล้วอันตราย คนหญิงจายหลายแล มีใจ๋แผ่ฟังธรรม เป๋นบุญนำประเสริฐ ปาหื้อเกิดมงคลจักปะตน ป๊นจากตางตุ๊กข์ยากเครื่องขี ดังบาลีกล่าวไว้ว่า กาเลนะธัมมัสสะวะนัง เหตัมมังคะละมุตตะมัง ดังนี้แปลกล่าวจี้เป๋นไตว่า คนผู้ใดน้อยใหญ่จัง มีใจ๋มักใฝ่ฟังธรรมต๋ามกาละนำมารอด บ่ละตอดวางได้ เป๋นบุญหลายบ่น้อย จักจ๋องหอยจอมตนเป๋นมงคลวิเศษ ปาป๊นเขนหาบาย คนหญิงจายโลกใต้บ่เกย ได้ฟังธรรมบ่ได้ยินกำกล่าวอู้ แห่งต้านผู้ฮู้นักปราชญ์อันฉลาดมีที กองได้ดียิ่งยอด เป๋นตางป๊นโต้ษวำไว้ บ่อาจหมายฮู้รอด ดังคนต๋าบอดน้อยใหญ่ไป จวบใส่ยังจ้างต้านกล่าวอ้างไขปัน บ่เหมือนกั๋นสักผู้ ต่างกล่าวอู้ผิดแผก ต่างจ๋ำแนกผิดกั๋นไป จักกระตำกั๋นได้มากน้อย เตียงผิดถ้อยกองดี บ่เป๋นสะหลีสักหยาด เกิดจักใส่บาตรย่อตาน ศีลจังคานห้าแปด จักกดแขวดฮักษา บ่นำหนักถูกต้อง ผิดจากจ้องกองดี อานิสงส์มีประเสริฐ จักบังเกิดสันใด แม้นว่าฟังไปบ่ขาด หากประมาทละซา บ่พิจารณาขวดฮู้เต่า ฟังอยู่ได้ได้แลนา ดังคนหญิงจายหนุ่มเฒ่า ฟังธรรมพระเจ้ายอดมุนี กองได้ดีนั้นไส้ก็จ๋ำ จื้อไว้ใส่ใจ๋ แล้วนำไปปฏิบัติเป๋นกิจวัตรของตน ก็หากเป๋นมงคลผะเสริฐปา หื้อเกิดสวัสดีดังบาลีแต่เก๊าตังไว้เล่า นำมาว่า สัทโทโน สัทธัมมัง สุตวา จักไขขีญากล่าวจี้ได้ฮู้ตี้แจ้งต๋ามรายว่าคน ญิงจายใหญ่น้อยได้ฟังถ้อยกองธรรมแห่งพระองค์คำตี้ไว้ ผู้นั้นใส่ผะเสริฐบ่ไปเกิดอบาย ย่อมผันผายไปสู่ยังตี้อยู่เกษมศรี สวัสดีคำเจ้าบ่โศกเศร้ากั๋นได้แลนา ตัสมา เหตุนั้นไส้คนน้อยใหญ่ญิงจาย จงขงขวายอย่าขาดบ่ประมาท รักษาฟังธรรมมาเตสนาจะใจ๋ วันศีลใหญ่มารอดบ่ระตอด ฟังธรรมจักเป๋นตางนำส่องแจ้ง เป๋นเก๊าแห่งสุขี อดสามตี้ตั้งมั่นบ่ด่วนสั้นถอยหน ใส่ใจ๋ตนฟังถี่เอา เป๋นตี้สอนใจ๋อย่าหื้อมารภัยตั๋วถอยมาจ๋องหอยตั๋วเฮา ได้ง่วงเหงาหาวนอน หรือมาร้อนตอมไต เอาใจ๋ใส่ต๋ามธรรมเป๋นตางนำ ไปรอดเวียงแก้วยอดนิรปาน ได้สำราญจื้นจ้อยสมใฝ่ฮอยผาถนาแลนา หันว่าก๋านได้ฟังพระสัทธรรมเจ้า หากเป๋นบุญแต๊เล่านานำ ดังพระพุทธยอดซอย ไขบ่าถ้อยบาลีว่า กิจจังสัทธัมมัสสะวะนัง ก๋านว่าจักได้ฟังยังพระสัทธรรมเตสนาแห่งพระองค์คำเป๋นเจ้า ยากแต๊เล่านำนา เหตุนั้นนาคนใหญ่น้อยก๋านใฝ่ฮอยฟังธรรม ใส่ใจ๋จ๋ำโอวาทบ่ได้ขาด เป๋นหมายกุศลหลาย มากกว้างบ่อาจอ้าง สังขยาอานิสงส์นั้นนาหลายแล เตี้ยงจักแผ่ตวยต๋าม กุศลงามจ๋องหอย ย่อมกัดกล้อยมรณา บุญจักปาไปเกิดจั๊นฟ้าเลิศ คงสวรรค์สุขคืนวัน จื้นจ้อยในผาสาทซอย เจียงคานเหิงเมินนานหลายหลาก นับแต่หากปันปี๋กั๋นกราณี กัดกล้อยจากผาสาทเมืองบน ย่อมเอาต๋นมาเกิด เอาก๋ำเนิดมนุษย์สา บุญนั้นนาจักมาจ๋องหอย บ่ต๋ามก้อยเครื่องขี่ เกิดตี้ขกุลดีหลายแล เข้าของแผ่ถมนาจุม โรคาไม้มาดบ่มา ปาดอินทรีย์พญามี แจ้งส่องจักเรียนจ๋องอันใด ก็เรียนได้ดังหมายต้านตังหลาย น้อยใหญ่จงจ๋ำไว้เป๋นตรา อย่าละสาประมาท เข้าอาวาสฟังธรรมเว้นตางดำ ถอยจ้ามีศีลห้าฮักษา ภาวนาบ่ขาดบ่ประมาทตังตาน จักได้เจยบานจื้นจ้อยสมใฝ่ฮอยคะนิ่งหมายแลนา จุมศรัทธาหนุ่มเฒ่าฟังแต่เก๊ารอดปาย อานิสงส์หลายผะเสริฐเตี้ยงจะเกิดมีมา มีนำนาแต่เล่าบ่สูญเปล่า ได้ได้บ่ได้หลายจ๋องหอย ก็ได้น้อยยังดีอุปมามี กล่าวอ้างดังหม้ออ่างโอไห เฮานำไปก๋างแจ้ง ฝนตกแทงหยดหยาดบ่ได้ขาดสันใด ก็หากมีน้ำเตี้ยงเต็มไห ดังอั้นก็มีหั้นแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุอานิสงส์แห่งก๋านฟังธรรม ก็บังคมสมเร็จเสร็จแล้วเต้านี้ก่อนแล กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตมัง ก๋านฟังธรรมะต๋ามก๋านเป๋นอุดมมงคลสูงสุด ศรัทธาญาติโยมทุกท่านตี้ได้สดับฮับฟังพระธรรมเตสนาตี้จบไปแล้วนี้ ก็เป๋นอานิสงส์แห่งก๋านฟังธรรมะ หากตี้ศรัทธาเฮาได้สดับฮับฟัง เปิ้นว่ากระจกสามารถสะท้อนหื้อหันความสวยงาม หรือขี้ริ้วขี้เหร่ของร่างก๋ายของเฮาได้ฉันใด ก๋านฟังธรรมต๋ามกาลเวลานั้นก็สามารถสะท้อนหื้อหันเถิงความดีงาม หรือความบกพร่องในตั๋วของเฮา เพื่อหื้อปรับปรุงแก้ไขในตั๋วของเฮาเอง บ่ใจ้ใผตี้ไหน ก็คือตั๋วของเฮานี่แหละ ตั๋วผู้ครอง เจ้าของเรือน เรือนตี้เต๋มไปด้วย บางที ครั้งบางทีก็มีอำนาจของกิเลสเข้ามา บางทีก็จรมาความทุกข์ความเวทนา สัญญาอย่างต่างๆ เนี่ย ตี้ได้ฮู้ได้หันได้ฟังได้ยินมาเนี่ย ก็มีตึงตี้เป๋นประโยชน์ ตี้บ่เกิดประโยชน์ ตี้ต๋าได้หัน หูได้ยิน ลิ้นรับรส จมูกได้กลิ่น ก๋านสัมผัสอารมณ์ธรรมารมณ์อะหยังต่างๆ นานา ทุกวันทุกมื้อทุกวันเฮานี่ เฮาก็ได้ปล่อยจิตปล่อยใจ๋ไปในสภาวะต่างๆ ตี้เฮาได้ปล่อยออกไป เมื่อเฮาได้มาฟังธรรมะ เฮาก็ดึงจิต ดึงใจ๋ของเฮาหื้อมันต้อม หื้อเกิดสมาธิ เมื่อใจ๋มีสมาธิละก็ย่อมเกิดสติ จะทำอะหยังก็สำเร็จได้ง่าย ทำก๋านสิ่งใดจะประกอบอาชีพไหนๆ เฮาอาศัยหยัง อาศัยสติ อาศัยสมาธิ เพื่อหื้อเกิดปัญญา ความฮู้ในตางโลกตางธรรมหื้อมันส่องแจ้ง จะเกิดขึ้นได้ก็เกิดจากสุตตะ ก๋านได้ยินได้ฟังมามาก ตลอดเถิงก๋านศึกษาเล่าเรียนทั้งตางโลกและตางธรรม ตางโลกบ่หื้อจ้ำ ตางธรรมบ่หื้อขุ่น เฮาหมายมุ่งซึ่งยังสิ่งตี้มันเกิดประโยชน์ในก๋านศึกษาตางโลกก็ดี เกี่ยวกับประสบก๋ารณ์ชีวิต ทักษะชีวิตอะหยังต่างๆ ตี้ทุกท่านมีอยู่ติดตั๋วของเฮาอยู่ละ บ่ว่าจะเป๋นประสบก๋ารณ์ชีวิต ความสามารถของตนเองในแต่ละด้าน เพราะความสามารถของบุคคลแต่ละด้านเนี่ย มันบ่เหมือนกั๋น ศรัทธาญาติโยม ต่างคนก็แตกต่างกั๋นออกไป ความสามารถของคนเฮาจะหื้อเหมือนกั๋นไปเหียหมด ก็บ่ได้บ่าเก่า ทุกคนก็มีความสามารถแตกต่างกั๋นไป แต่ละสาขา แต่ละอาชีพ พ่องเป๋นแพทย์ เป๋นครู เป๋นหมอ เป๋นทหาร ตำรวจ ข้าราชก๋าน เป๋นนักปราชญ์ เป๋นบัณฑิตนักปราชญ์ต่างๆ แต่ท้ายตี้สุด ความฮู้ตางโลกก็ย่อมทำหื้อเกิดความเจริญความมั่นคงในชีวิต ความฮู้ในตางธรรม ป้องกั๋นอำนาจของกิเลส บ่หื้อจิตไปหลงใหล บ่หื้อจิตไปผูกข้องในวัฏสงสาร บ่หื้อจิตใจ๋ของเฮานั้นไปหลงผิดจากคันลองคองธรรม อันนอกเหนือจากสิ่งตี้ดีงามแล้ว เป๋นเครื่องป้องกั๋นเฮาเอง เมื่อเฮาตังหลาย เฮาได้ฟังธรรมะ เฮาก็มีองค์ความฮู้ละว่า สิ่งใดดี สิ่งใดบ่ดี อย่างน้อยเฮาก็แยกแยะออก บ่ต้องธรรมะจั้นสูงอะหยังใดๆ แต่ฮู้โดยธรรมชาติของใจ๋ ของอำนาจของจิตของเฮาได้ว่า สิ่งใดควรทำ สิ่งใดบ่ควรทำ สิ่งใดควรละ สิ่งใดตี้พยายามตี้จะหื้อมันเพิ่มพูนขึ้น เช่น เรื่องของหลักของความเพียรเนี่ย ศรัทธาญาติโยมทุกท่านตี้ได้สดับฮับฟัง เปิ้นว่ากุศลใดตี้ทำแล้ว ตี้มันเกิดขึ้นละ ตี้มันดีละ เฮาได้ทำไว้ดีแล้วละ ก็ทำหื้อมันดียิ่งๆ ขึ้นไป หรือว่าสัมมาชีวิตา ก็ทำตนหื้อสม่ำเสมอ หื้อไปต๋ามน้ำต๋ามธรรม และก็กุศลใดหรือความดีใดตี้ยังบ่เกิดกำเตื้อ หรือเฮามีแผนมีแปน อาจจะฝึกปฏิบัติธรรมก็ดี อาจจะประกอบอาชีพ หรือว่าวางแผนเป้าหมายอย่างต่างๆ ตี้กึ๊ดว่ามันมีประโยชน์ ก๋านจะไปวัดไปวา ก๋านกิ๋นก๋านตาน ก๋านเจริญเมตตาภาวนา สิ่งใดตี้เฮากึ๊ดไว้แล้วอะ ตี้มันบ่เกิด เฮาพยายามทำหื้อมันเกิดขึ้นด้วยความเพียรพยายาม ก็ต้องอาศัยความอดทน อดกลั้น ต่อความฮ้อนนัก ความหนาวนัก หรือว่าความง่วงเหงาหานอน จากอำนาจกิเลส ตี้มันจะเป๋นเครื่องกั้น ปิดกั้นซึ่งคุณงามความดี เกี่ยวกับความฟุ้งซ่าน ความลังเลสงสัยต่างๆ เนี่ย หื้อมันขจัดออกไปเหียจากจิตจากใจ๋ของเฮา เมื่อเฮามีศรัทธาปสาทะเลื่อมใสในคุณรัตนตรัย มีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ ตี้เฮาได้เจื้ออย่างสนิทใจ๋ละว่า ธรรมะของพระพุทธองค์น่ะ เป๋นไปเพื่อความรู้พร้อม เป๋นธรรมตี้พระพุทธเจ้าทรงเตสน์ ทรงชี้แนะเป๋นแนวทาง ได้ประกาศพระศาสนาไว้ดีแล้ว ถูกต้องแล้ว เป๋นมรรคเป๋นผลเกิดขึ้นแล้ว มีพระอริยสงฆ์มากมายเกิดขึ้น เป๋นสักขีพยานแห่งก๋านตรัสรู้ธรรม และมีพระอริยสาวกมากมายเกิดขึ้นในโลก เฮาก็จะมีความศรัทธาเลื่อมใสในพระรัตนตรัย แบบบ่มีอะหยังตี้จะมาปิดกั้นเฮาได้อะ ศรัทธาญาติโยม เฮามีศรัทธาปสาทะเต็ม 100% นะ เต็ม 100% แล้ว ใจ๋มันก็จะเข้าไปหาธรรมะ เข้าไปหาธรรมะ ยิ่งเฮาได้ไปเข้าไปสู่บุคคลเป๋นตี้สบาย มีครูบาอาจ๋ารย์ มีบัณฑิตนักปราชญ์ มีผู้สอนธรรมะของเฮาเนี่ย บ่ว่าจะเป๋นพระวิปัสสนาจารย์ ก๋านฟังจากหลวงปู่หลวงตาตี้เปิ้นปฏิบัติดีปฏิบัติชอบมา บ่ว่าจะเป๋นด้านต่างๆ เช่น ก๋านเจริญสติปัฏฐานสี่ก็ดี เรื่องก๋ายเวทนา เรื่องจิต เรื่องธรรม เฮาก็ฝึกไปทีละเล็กทีละน้อย แล้วบทสวด ก๋านสวดมนต์ก็เช่นเดียวกั๋น ศรัทธา ทำหื้อจิตใจ๋เฮาสงบ บางครั้งเฮาไปเมาฝักใฝ่ในอาชีพของเฮาเนี่ย บางเตื้อ บางทีเฮาก็หอบฮับเอามันไว้ตลอดอะ เฮาบ่ได้วาง เฮาบ่ได้พักผ่อน เอามากึ๊ด ปิ๊กมาบ้านก็ต้องกึ๊ดละว่า เฮาจะทำอะหยังต่อจากนี้ อะหยังจากนี้ แต่เฮาลืมก๋านสวดมนต์ไปพ่อง หรือว่าขาดหื้อเวลากับตั๋วเฮาเอง เปื้อตี้จะหื้อเกิดสติ หื้อเกิดสมาธิ เปื้อตี้จะวางแผนเป้าหมายชีวิตของเฮาเนี่ย หื้อมันมีความบริบูรณ์ หื้อมันมีความสมบูรณ์เกิดขึ้น มันก็จะเอื้อต่อกั๋น ศรัทธา ต่อกับเวลาเฮาจะทำก๋านใดๆ ก็ต๋ามเนี่ย กิจก๋ารงานใดก็ต๋าม มันจะสำเร็จด้วยดี หากว่าอย่างน้อยเนี่ย เฮามีเวลาหื้อเฮาได้พัก มีเวลาหื้อจิตใจ๋ของเฮาเนี่ย มันได้พักผ่อน โดยวิธีตี้อาจจะสวดมนต์ ทำหื้อเกิดสมาธิ ทำหื้อเกิดสติ อยู่กับตั๋วเฮาเอง พิจารณาตั๋วเฮาเอง เพื่อทบทวนเนาะ อย่างหลายๆ อย่างตี้เฮาได้ทำมา สิ่งใดตี้เฮายังบ่ได้ทำ ตี้เป๋นสิ่งตี้ดีๆ มีประโยชน์ทั้งต่อตนและคนอื่น บ่ไปเบียดเบียน บ่ไปเดือดร้อนใผ เฮาก็พยายามทำหื้อมันเกิดขึ้น แล้วก็สิ่งใดตี้มันบ่ดี ก็พยายามก๋ำจัดหื้อออกจากใจ๋ของเฮา บางพ่องอาจจะมีในเรื่องของจริตนิสัยแต่ละบุคคลอาจจะแตกต่างกั๋นออกไป ในขณะตี้เฮาเป๋นมนุษย์ธรรมดานี่แหละ ปุถุชนคนธรรมดาตังหลาย แน่นอนว่ามันย่อมมีความโลภโกรธหลงเป๋นธรรมดา ก๋านฮักสวยฮักงาม ฮักชีวิต ฮักหยังเป๋นเรื่องของปกติของมนุษย์ แต่ในขณะตี้นี้เนี่ย เฮาพยายามจะใดหื้อมันอยู่ในความพอดี บ่หื้อมันมีจริตไปตางตี้มีราคะจริตนักล้ำไป มีโลภะจริต หรือความโลภความอยากได้นั่นอยากได้นี่ โดยกระแส ณ ปัจจุบันซ้ำฮ้าย ศรัทธาญาติโยม วัตถุอะหยังต่างๆ เทคโนโลยีตี้มันมาเป๋นสื่อล่อหูล่อต๋าของเฮา หื้อเกิดความอยาก ความทะยานอยาก เกิดตัณหา เกิดความอยากมีอยากเป๋นนะมากขึ้นเนี่ย เกินชีวิตประจำวันของเฮา เช่น ในก๋านวิจัยของนักสุขภาพ หรือว่าสาธารณสุข ณ ปัจจุบันเนี่ย เปิ้นก็ได้ศึกษาออกมาว่า ปัจจุบันคนเฮาเนี่ยมีโรคโรคนึ่ง ก็คือมันติดเป๋นนิสัย คือโรคชอบเก็บสะสมเข้าของ ทรัพย์หยังต่างๆ สะสมเข้าสะสมของ แต่บ่ฮู้วิธีก๋านบริหารจัดก๋านหื้อมันเกิดประโยชน์ เช่น ศรัทธา เฮาผ่อโทรศัพท์ไปผ่อมาไปปะ อันนั้นก็ใค่ได้ อันนี้ก็ใค่มี อันนั้นก็ใค่เอามาครอบครอง เสื้อผ้าอาภรณ์ แก้วแหวนเงินทอง เครื่องประดับ ซื้อมา ซื้อมา เอาไปสะสม สะสมติ๊กๆ นะ แล้วก็มันเกิดจากก๋านบ่ได้ใจ๊งาน ก็ไปสะสม มาเข้า มาเข้า บ่ฮู้ไปตางใด เอาเข้า เข้าฮก จะเอาใดออกก็บ่จ้างเอาออกละ เวลาจะจัดระเบียบ จะเอาเข้าเอาของออก นี่เนาะ อันนั้นก็ดีใจ๊ อันนี้ก็ดีเอาออก นี่ บางเตื้อหนังสืออะหยังต่างๆ เนาะ เอ้ย จะจ้างกิโลก็จะได้อยู่ จะเอาไปขายก็เสียดาย เอาเก็บไว้ก็มีตี้ไว้หมดละ เอ้า จะเยียะจะใดละทีนี้ นี่เนาะ บ่จ้างบริหารจัดก๋าน เกิดก๋านเป๋นติดนิสัย ศรัทธาญาติโยม ก็คือเป๋นโรคเก็บเข้าเก็บของเอาไว้ เอาเข้าเข้า เก็บเข้าติ๊กๆ เกิดผลต๋ามมาก็คือ เกิดความหลงความลืมเกิดขึ้น เนี่ย มันเป๋นสิ่งตี้คอยต๋ามมา เพราะอะหยัง เฮาบ่มีเวลาตี้จะแยกแยะเนาะ เหมือนขยะ ศรัทธา เฮาเก็บมา เก็บมา เฮาบ่ได้คัดแยกว่า อันนี้จะไปรีไซเคิลเนาะ อันใดจะเป๋นรียูสเนาะ อันนำปิ๊กมาใจ๊ใหม่ได้ อันใดตี้นำมาปรับเปลี่ยนปรับปรุงก่อนแล้วนำมาใจ๊ อันไหนเอาทิ้งเนี่ย เฮาบ่ได้มาบริหารจัดก๋านในตั๋วนี้ มันก็เลยสูญอั้นสูญอันไป จะหื้อเปิ้นก็จะได้ ก็เลยฮกรุงรังไปในตี้สุด บ่ฮู้จัดก๋านจาใด แล้วก็มันทำหื้อเกิดราคะจริต เกิดตัณหา ก็คือเอาจิตใจ๋เฮาเนี่ยก็ชอบเก็บสะสมเลยๆ มีความอยากอยู่ตลอดเวลา แต่ก๋านได้มาฟังธรรมเนี่ยจะทำหื้อเฮาเนี่ยทบทวนความรู้เดิม แตกฉานในความรู้ใหม่ ปลดเปลื้องในสิ่งตี้สงสัยได้ หื้อคลายความสงสัย ถ้าผู้ฟังยังมีความลังเลสงสัยในธรรมะตั๋วใดเนี่ย ครูบาอาจ๋ารย์ก็เปิดหื้อถามปัญหา หรือว่าต๋ามภูมิฮู้ภูมิธรรมของต้าน แต่ละรูปแต่ละต๋นนะ ครูบาอาจ๋ารย์ทุกท่านเนี่ยมีองค์ความฮู้นะ อย่างอาตมาภาพก็ถือว่าก็ยังมีองค์ความฮู้ ภูมิฮู้ภูมิธรรมก็ปอหมอกปอไปได้เนาะ ปอบรรยายสาธยายธรรมหื้อศรัทธาได้ สิ่งใดตี้เกินก็อาจจะต้องไปถามครูบาอาจ๋ารย์ หรือว่าได้ผ่อตำรับตำราเพื่อนำมาตอบปัญหาหื้อกับญาติโยม หากเกินภูมิฮู้ภูมิธรรมของเฮา แล้วก็สิ่งใดตี้บ่ฮู้เฮาก็ได้ฮู้เพิ่มเติม ปลดเปลื้องสิ่งตี้สงสัยหื้อคลายสงสัยไปได้ เป๋นก๋านปรับความเห็นหื้อตรง มุ่งสู่จุดหมายของคนเฮา ท้ายตี้สุดก็คือมันจ้วยสละ ศรัทธาป้ออุ๊ยแม่อุ๊ยลุงป้าน้าอาเฮา จ้วยสลัดวิตก ก็คือความฟุ้งซ่าน ความลังเลสงสัยต่างๆ เมื่อจิตเฮาถูกครอบงำอะ เมื่อใดตี้ความกึ๊ดบ่ดีเกิดขึ้นในใจ๋ของเฮา ทำหื้อใจ๋เฮาเศร้าหมอง ขุ่นมัว ฟุ้งซ่าน เมื่อนั้น เมื่อเฮาฟังธรรมเข้าใจ๋แล้ว เฮาจะรีบเอาออกทันที รีบจัดก๋านกับชีวิตของตั๋วเก่า รีบจัดก๋านกับสภาวะของจิต หรือว่าอารมณ์ของเฮา จัดก๋านอารมณ์ของเฮาได้ หื้ออยู่ในสภาพตี้มันเป๋นปกติเนาะ บ่หื้อความโกรธเนี่ยเกินปริมาณ สามารถระงับความโกรธ ความพยาบาทหยังของเฮาได้ เพราะว่าพยาบาทวิตกถือว่าเป๋นสิ่งตี้ทำหื้อใจ๋เฮา คนเฮาเนี่ยเศร้าหมอง ข่าวกู้วันนี้ ผิดใจ๋หยังกั๋นน้อย อารมณ์เสียหยังกั๋นน้อยเนาะ ก็เป๋นข้าเป๋นแก๋งกั๋นเนาะ ข่าวสารบ้านเมืองบ่าเดี่ยว ศรัทธาญาติโยม หย่ำหัวแม่ตี๋นกั๋นน้อย บ่ได้ขอสูหมอกสูมาหยังกั๋น เป๋นว่าไปทะเลาะเบาะแว้งกั๋นไปในตี้สุด อันนี้แหละศรัทธา ศีลธรรมบ่กำมา โลกาจะวินาศ เมื่อใดคนเฮามีธรรมมีศีลเนี่ย ศีลนั้นก็จะฮักษา เมื่อมีผู้มาแสดงธรรม เมื่อนั้นผู้มีความฮู้ก็สามารถตี้แสดงธรรมหื้อ เฮาก็ตั้งอกตั้งใจ๋สดับฮับฟังธรรมนั้นๆ ด้วยความเคารพ เสมือนว่าเฮาได้ฮับฟังธรรมจากพระพุทธองค์ ศึกษาพระธรรมหื้อเข้าใจ๋ เท่านั้นยังบ่ปอก็มีความสามารถตี้ถ่ายทอดความฮู้หื้อคนอื่นได้ฟังตวย นี่ก็เป๋นอานิสงส์ของศรัทธาญาติโยม หากว่าเฮาได้ฟังธรรมนั้นแล้ว สามารถอธิบายหัวข้อธรรม บรรยายธรรมหื้อกัลยาณมิตร หรือว่าคลายข้อสงสัยหื้อคนอื่นได้ อานิสงส์ของก๋านฟังธรรมจึงเป๋นอานิสงส์ตี้มีอานิสงส์เยอะ ก็คือประโยชน์ตี้จะเกิดขึ้นในภพนี้และภพหน้า สัพพะทานัง ธัมมะทานัง ชินาติ ธรรมเตสนาทุกกัณฑ์ทุกผูกย่อมจะเขียนเอาไว้ตัดมุมหัวข้อธรรมว่า ก๋านทำบุญหื้อธรรมะเป๋นทาน ย่อมชนะก๋านทำบุญอย่างอื่นทั้งปวง เพราะเหตุใดศรัทธาญาติโยม ก็เพราะว่าเมื่อเฮาได้ฟังธรรมแล้วเนี่ย แม้ว่าเฮาฮับเป๋นเจ้าภาพก็ดี หรือว่าได้ฟังธรรมผูกนึ่งก็ดี เฮาฟังด้วยความเคารพความศรัทธา เฮาเอาใจ๋ มีสมาธิ มีสติ เข้าใจ๋ในธรรมเรื่องนั้นๆ แล้วเฮาสามารถเอาไปบอกไปกล่าว เอาไปแถลงหื้อคนอื่นได้ฟัง คลายความสงสัย ก็ประโยชน์ก็เกิดกับคนต่อๆ ไป เฮาแนะนำไปในทางตี้ถูก สอนคนอื่นตี้ยังบ่ฮู้เนี่ย หื้อได้เข้าใจ๋ หื้อได้คลายความสงสัย ประโยชน์มันก็เกิดต่อๆ กั๋นไป แม้แต่ศรัทธาญาติโยมป้ออุ๊ยแม่อุ๊ยเฮาได้ฟังธรรมแค่เรื่องเรื่องเดียวเนี่ย แต่สามารถไปขยายได้เนี่ย ขยายและตอบปัญหาได้เนี่ย คลายความสงสัยคนอื่นได้ อันเนี้ยเป๋นอานิสงส์ตี้บ่มีตี้สิ้นสุด เกิดจากก๋านฟังธรรมะ ท้ายตี้สุดธรรมะคือหยัง ก็คือสัจธรรมนี่แหละ ธรรมะเป๋นเรื่องของก๋ายกับใจ๋ ต้องทำงานประสานกั๋นนะ ก๋ายจะละจิตใจ๋จะละก็บ่ได้ มันต้องทำงานฮ่วมเดียวกั๋น เพราะหยัง จิตสั่งก๋ายอะ จิตสั่ง แล้วก็พยายามตี้จะทำหื้อจิตใจ๋ของเฮาเองบ่ตกไปในอำนาจของกิเลส ของกิเลสเครื่องเศร้าหมองใจ๋ต่างๆ มีโลภะ โทสะ โมหะ ไฟสามก๋อง ตัณหา ความโลภ ความอิจฉาริษยา ความพยาบาท สิ่งเหล่าเนี้ย ดังนั้น เมื่อเฮาได้ฟังธรรมจากพระพุทธเจ้า อันเป๋นธรรมกำสอนของพระพุทธองค์ ก็ย่อมบ่เสียตี้ตี้เฮาได้เกิดมาพบปะพระพุทธศาสนา เฮาก็สามารถตี้จะดำเนินชีวิตไปในตางตี้ถูกต้อง บ่หลง บ่หลงตาง บ่หลงจิต บ่หลงใจ๋ เพราะว่าเฮาตั้งอยู่ในความบ่ประมาท ความบ่ประมาทยังถือว่าเป๋นมงคลชีวิตตวย เพราะความบ่ประมาทนี้เองจะฮักษาสภาวะจิตของเฮาเนี่ย หื้อมันบริสุทธิ์ หื้อมันตั้งมั่น แม้ว่าปัจจัยภายนอก ความพลัดพราก ความเศร้าโศกเสียใจ๋ ความร่ำไรรำพัน ความบ่สบายก๋าย ความบ่สบายใจ๋ หรือแม้เกิดจากความบ่สบายใจ๋ต่อทุกข์ตี้มันเกิดขึ้น จิตใจ๋ก็บ่หวั่นไหวในสิ่งเหล่าเนี้ย รวมเถิงโลกธรรมแปด มียศเสื่อมยศ มีลาภเสื่อมลาภ มีนินทา มีสรรเสริญ มีสุข มีทุกข์ เฮาพิจารณาดังนี้แล้ว มันเป๋นไปอย่างนี้นี่เอง มีเกิดมีดับ เมื่อเกิดปัญหาขึ้นกับเฮา เฮาก็พิจารณาได้ แยกแยะได้เนาะ จากตี้จะเป๋นปัญหาใหญ่ๆ ก็ทำหื้อมันเบาบางลงไป ก๋านจะเป๋นผู้มีปัญญาความฉลาด รู้จักพิจารณาไตร่ตรองธรรมตี้ได้ยินได้ฟัง โดยแยบคายนั้นก็ทำด้วยปัญญา ด้วยความแตกฉานนะ นำธรรมะนั้นๆ มาพิจารณา อาจจะสามารถเข้าใจ๋ได้ลึกซึ้งรวดเร็ว จิตใจ๋ก็ต้องมีสมาธิ ก็หื้อมันเกิดเป๋นนิสัย ได้ยินได้ฟังมาบ่อยๆ สิ่งใดตี้ยังบ่เกิด พยายามมีความเพียรพยายามหื้อเกิดขึ้น สิ่งใดตี้ควรละ เรื่องของโลภะจริตก็ดี ราคะจริต โทสะ ความขี้โขด หรือว่าความลุ่มหลง เฮาก็ต้องหมั่นศึกษาหาความฮู้ หื้อแก้ความบ่ฮู้ของเฮาหื้อได้ นี่ อันนี้สิ่งใดตี้มันบ่ดีก็มีความเพียรพยายามกำจัดอำนาจของกิเลสหื้อหมดไป และก็สุดท้ายก็คือความเพียรพยายามบ่หื้อกิเลสมันเกิดขึ้นมาแหมกับใจ๋ของเฮา ถ้าเนี่ยก๋านฟังธรรมก็จะเกิดอานิสงส์ ผลานิสงส์หื้อแก่ทุกท่าน ต๋อนนี้ก็เวลาบ่าย 3 กับแหม 42 นาที ก็จะได้เปิดสายสนทนาธรรมะกับศรัทธาญาติโยมตี้ได้ฟังแต่ละตี้แต่ละตางตวยกั๋น ต้องขออนุโมทนาทุกท่านตี้ได้ติดต๋ามฮับฟัง ผ่านตางสถานีวิทยุ แล้วก็ก๋านไลฟ์สดผ่านตางเฟซบุ๊ก ทิตวุฒศิริภิกขุ ต๋อนนี้อาตมาภาพก็ไลฟ์สดตางเฟซบุ๊กเนาะ หื้อกับศรัทธาตี้อยู่หลายๆ ตี้ หลายๆ หน หลายๆ แห่งตวยกั๋น ได้สดับฮับฟัง เพราะว่าเฮาปฏิบัติเจียใดเนี่ย มันก็เหมือนกับกระจกสะท้อนตั๋วเฮาอะเนาะ กระจกมันย่อมสะท้อนตั๋วเฮาฉันนั้นอะ เฮาก็เอากระจกนี้เองเนี่ยมาส่อง โดยเอาหยัง ยึดอาศัยธรรมะนี่แหละ ว่าตี้เฮาทำกู้เตื้อกู้ทุกวันเนี่ยมันดีหรือยัง วันคืนล่วงไปล่วงไป บัดนี้เฮาทำอะหยังอยู่ เบอร์โทรศัพท์อาตมาภาพเน่อญาติโยม 0963458026 ย้ำแหมครั้งนึ่ง 0963458026 0963458026 ท่านใดตี้จะสนทนาธรรม จะได้ก็โทรศัพท์อู้จ๋า ก็ได้เปิดโอกาสหื้อศรัทธาญาติโยม ได้สนทนาธรรมในช่วงของรายก๋าน ก๋านเตสน์ธรรมปื้นเมือง อานิสงส์ของก๋านฟังธรรมนั้นก็ยังมีแหมสี่ประก๋าน ตี้ได้กล่าวเอาไว้นะ ฮับสายแรกก่อนเนาะ เจริญปอน นมัสการครับ เจริญ อ๋อ ธรรมะสวัสดีหลวงตาเนาะ ครับ อยู่ป่าโมกข์ครับ ครับ ขอให้เข้ามานะครับ ธรรมะสวัสดีหลวงตาด้วย ครับ ครับ ชัด 88,000 พระธรรมขันธ์นะครับ ครับ สาธุ สาธุครับ ขาดไม่ได้ คือตัวสติควบคุมเป็นทุกอย่างนะครับ ใช่ เราก็เรียนรู้ทีละเล็กละน้อยเนาะ หลวงตาเนาะ ตาม ครับ ที่เราได้เรียนได้ศึกษาครับ ครับ ตัวสติสำคัญที่สุดนะอาจารย์ครับ ขออภัยนะครับ ใช่ อิริยาบถทุกอิริยาบถ ทางแล้วครับ อาการเกิดได้ สังหารก็เกิดแน่ สังหารมี ครับ ปกติมันขาด มันเข้าไม่รู้ตัว ผมก็ ผมพูดไม่ จำไม่ได้เลย ครูบาอาจารย์ก็สอนมา ใช่ครับ ประคับประคองสตินี่เหมือนเราผูกเชือกไว้กับอะไรนะ เขาเรียกว่าลิงอะ มันไปไว เหมือนจิตของเราอะ ต้องเอาสติอย่างเดียวไปมัดมันให้อยู่หมัด มันหลุดหมดนะครับ ใช่ มันไม่หลุด มันหลุดหมดทุกอย่าง มัน ใช่ มันหลุด ควบคุมอะไรไม่ได้ มันลืมอะ ครับ ผมก็อายุมันเยอะแล้วด้วย 73 74 75 อ๋อ ครับ อีกครั้งนะ 90 แต่ไปที่เกิดมันสองที 89 แล้ว มันไม่ตรงกัน ครับ แต่เราใช้ปีกุลเนี่ย 90 มาตลอด อ๋อ ครับ ครูบาอาจารย์ดูให้ ครับ โอ้ อนุโมทนาธรรม อาจารย์เนาะ ครับ สาธุ ขอบคุณครับ หลวงปู่ หลวงตาครับ ครับ ธรรมะสวัสดี หลวงปู่หลวงตาเปิ้นก็ได้โทรศัพท์มาเนาะ เรื่องของสติ ทุกอิริยาบถของเฮาเนี่ย จะต้องมีสติกำกับอยู่ตลอดเวลา ทุกอิริยาบถ บ่ว่าจะอู้ จะเดิน จะยืน จะนั่ง จะนอน ถ้าเดินโวยล้ำไป มักจั่งต่าว อย่างคนเฒ่าคนแก่ก็ต้องประคับประคองดีๆ เนาะ อู้โวยล้ำไป ก็จั่งจับอะหยังบ่เป๋นประเด็น จับสาระบ่ได้นะ อะหยังตี้สำคัญสำคัญนี่ฟังบ่ฮู้เรื่องละ ถ้าโวยล้ำไปนะ ศรัทธา ได้หรอ เหมือนเฮาไปแอ่วกาดอะ ก้านั้นขายอันนั้น งุ่งงั่ง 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 อันเฮามาบางเตื้อนี่ฟังบ่ฮู้เรื่องอะ อู้โวยล้ำไปก็บ่ดีเนาะ ต้องมีสติ จะอู้จะกึ๊ดอะหยังสิ่งใดเนี่ย ทุกอิริยาบถต้องมีสติ จะเดิน จะนอน จะนอนก็ต้องมีสติ ประคับประคอง กว้างศอกยาววาหนาคืบของเฮานี่ หื้อมันดีเนาะ บ่หื้อมันลืม พ่องทุกคนเนี่ย บางคนมีโรคประจ๋ำตั๋ว จะต้องกิ๋นยาประจ๋ำหรอ ก็บ่ดีลืมกิ๋นอี้เนาะ จะนอนกา ก่อนนอนกา ต๋อนเจ๊ากา ต๋อนตอนกา หากว่าลืมไปแล้วนี่ ก็จะมีผลแหมเมาะเนาะ ไปโฮงยา โอ้ ยาเหลือหยังมาเหลือนักแต๊ว่า ลืมก็มีนะ ลืมหยังก็ลืมได้ แต่อย่าลืมหายใจ๋นี่ยุ่งเน่อ ศรัทธาญาติโยม พระพุทธเจ้าเปิ้นเลยถามพระอานนท์ไง อานนท์ วันนึ่งนี่เธอหายใจ๋เนี่ย คุณนับได้วันละ เธอระลึกเถิงความต๋ายวันละเต้าใด พระอานนท์ก็บอกเป๋นแสนเป๋นล้านอะ ย่ำปอเตี้ยอานนท์ ต้องทุกอิริยาบถ เพราะหยัง เพราะทุกลมหายใจ๋เข้าออกน่ะ ย่อมมีสติ เอาไว้จับตลอด ต้องฮู้ตลอด เฮาหายใจ๋เข้า เฮาฮู้หรอ เฮาบ่ประมาท ก็คือว่าบ่ประมาท ทุกเวลาเฮาจะไปตี้ไหนก็ต๋าม จะอู้หยังก็ต๋าม อานิสงส์ของก๋านมีสตินี่ก็คือทำหื้อเฮาบ่หลงต๋าย ทำหื้อจิตเฮาผ่องใส บ่หลงต๋ายนี่หมายเถิงว่า บ่หื้อจิตมันวุ่นวาวุ่นวายล้ำไป ในอำนาจของกิเลสตัณหา เรื่องของโลกของอะหยังต่างๆ ปัญหาร้อยแปดปันเก้า อานิสงส์ของก๋านฟังธรรม อาจจะยังพระพุทธศาสนาหื้อเจริญรุ่งเรืองไปหน้าตวย มันก็ได้กล่าวไว้ในเรื่องของสุคตินะครับ บ่ว่าจะเป๋นมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ ได้เข้าใจ๋ในมรรคผล ได้เป๋นผู้ทรงพหูสูตร ท้ายที่สุดของก๋านฟังธรรมก็คือ สูงสุดก็คือพระนิพพานนั่นเอง เมื่อเฮายังบ่เถิงพระขนาดนั้น เฮาก็สั่งสมคุณงามความดีไปเรื่อยๆ หมั่นสำรวจในตั๋วของเฮาเอง ความเจริญในธรรม อย่างกับกำหยาดน้ำ กำอาราธนาศีล อาราธนาธรรม อันใดเฮาควรจะทำ ก๋านปฏิบัติ เจริญเมตตาภาวนา สวดมนต์ ก็พอดีละเนาะ เป๋นชีวิตประจ๋ำวันของเฮา หื้อมันเกิด หื้อมันเป๋นชีวิตประจ๋ำวันของเฮา เจริญปอน จากตางใด ฟังอยู่นะเจ้า ฟังอยู่ป่าบงเมืองฝางเจ้า เมืองฝาง วันนี้ชัดเจนก่อโยมแม่ ชัดเจนเจ้า ชัดเจนดีเนาะ ฟังตั้งแต่ท่านพระครูออกใหม่ๆ แล้วเจ้า โอ้ สาธุ สาธุเน่อ วันนี้เลยยกอานิสงส์ก๋านฟังธรรมมาหื้อ เจ้า ฟังธรรมเมืองมาหลายเรื่องแล้วเนาะ วันนี้จะพูดเรื่องอานิสงส์ก๋านฟังธรรม ถ้าอู้บรรยายชั่วโมงนี่มันเติมจบนะ อย่างก็ต้องมีเวลาหันนักนะ เจ้า ก่อนเลย ฟังก็สรุป เข้าใจ๋ดีเจ้า สรุปมาหื้อเอาเนาะ สรุป เจ้า อนุโมทนาเนอะ เป๋นก๋ำลังใจ๋หื้อแม่เจ้า ท่านครูเจ้า สาธุ สาธุ เจริญปอน เจ้า สาธุเจ้า แหมบ่เมินก็ออกวรรษาละ แหมบ่กี่วัน ตังเพนี่ ถ้าออกวรรษา วันพระวันศีลก็ตักบาตรต๋ามปกติจ๋นเถิงยี่เป็ง แต่ว่าแม่ตอนบ่ได้เตศน์น้ำเตศน์ธรรมก็ ตึกเตศน์ธรรมตึกออกวรรษา เถิงออกวรรษาศรัทธา นอกนั้นก็เป๋น มาทำบุญตักบาตร แต่ว่าละวันพระวันศีล 8 ค่ำ 15 ค่ำ เดือนดับ เดือนเป็ง จ๋นเถิงประเพณียี่เป็ง นอกนั้นก็จะเป๋นวันสำคัญ วันชาติ วันต่างๆ น่ะ เอาละ สายต่อไป ธรรมะสวัสดี เจริญปอน เจ้า ไหว้สาเจ้า ท่านเจ้า เจ้า เจ้าแม่จากตางใด จากเวียงป่าเป้า อ๋อ เจ้า เวียงป่าเป้าบ้านเฮา โยมแม่หยังหานี่ โยมแม่จันทนีเจ้า โอ้ อยู่บ้านหยังโยมแม่ อยู่บ้านดงไหลนาหม่อนจอมคอ หลวงปลาดอย อ๋อ บ้านหลวงป้อพระครู เจ้า ตอนนี้แม่มาอยู่ดอยแม่ชี ปฏิบัติธรรมอยู่ดอยแม่ชีเจ้า อ๋อ ดอยแม่ชี เวียงป่าเป้าเฮานี่แม่นก่อโยมแม่ เจ้า แม่นแล้วเจ้า โอ้ อนุโมทนา สายหลวงปู่เฮานี่ก้าตะ ดอยแม่ชี เจ้า เจ้า แม่นแล้วเจ้า อนุโมทนา เจ้า ตวยเน่อ ปฏิบัติธรรมหลายวันแล้วก้าแม่ เจ้า แต่เมื่อก่อนวรรษาแล้วเจ้า ก่อนวรรษา มาบวช โอ้ บุญนี่เจ้า เจ้า ปฏิบัติธรรมกรรมฐานไปเนาะ เจ้า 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 อนุโมทนาบุญตวยเน่อ สาธุ ดีแล้ว เจ้า สาธุ สาธุ เจริญปอน เจ้า ติดต๋ามอยู่เน่อเจ้า เจ้าบ่ได้โทรก็ได้เจ้า อนุโมทนาตวย เนี่ย ศรัทธา บทบาทของพุทธศาสนิกชนชาวพุทธเฮาเนาะ ก็อาศัยพุทธบริษัทสี่เนี่ย ประคับประคองพระพุทธศาสนาของเฮา ภิกษุ ภิกษุณี อุบาสก อุบาสิกา แต่ประเทศไทยของเฮายังบ่ยอมรับกำเตื้อ เกี่ยวกับภิกษุณีเนาะ ยังบ่เป๋นมติของมหาเถรสมาคม แต่เฮาก็มีเกี่ยวกับแม่ขาวเนาะ หรือว่าแม่ชีเฮานี่แหละ จ้วยเป๋นก๋ำลังในก๋านเผยแผ่พระศาสนา จ้วยบำรุงพระพุทธศาสนา เป๋นอุบาสกอุบาสิกา ว่าจะเป๋นตี้บวชเนกขัมมะก็ดี แต่ละสถานะของแต่ละท่านตี้มีความสะดวก แต่สามารถตี้จะยังพระศาสนาของเฮาหื้อก้านกุ่งรุ่งเฮือง ก็เปื้อหยัง ก็เปื้อฮักษาพระธรรมนี่แหละเอาไว้ ศรัทธา ศาสนาจะเป๋นศาสนาบ่ได้ หากว่าศาสนานั้นๆ บ่มีหลักธรรมคำสอน พระพุทธเจ้าของเฮาต๋อนเป๋นเจ้าชายสิทธัตถะ ญาติโยม ก่อนหน้านั้นจะมาเป๋นเจ้าชายสิทธัตถะเนี่ย หลายจาติเปิ้นได้บำเพ็ญบารมีมา ก็มาเกิดในโลกมนุษย์ในจาติสุดท้าย พระเวสสันดรเสร็จก็ ในต๋อนตี้เจ้าชายสิทธัตถะพยายามจะออกบวชนะ พยายามทุกอย่างอะ ออกบวช ก็ได้สมปรารถนา ออกบวชก็เพื่อศึกษาหยัง ศึกษาพระสัทธรรม ตอบปัญหากับชีวิต ว่าเฮาเกิดมาเฮาก็มีความสุขอย่างเพียบพร้อมละ มันมีแค่นี้หรอ มันน่าจะมีอย่างอื่นแหมก่อ ในปราสาทราชวังเนี่ย มันน่าจะมีอย่างอื่นแหมเยอะ ก็เลยออกไปผ่อโลกตังนอก เปิดโลกทัศน์หื้อกว้างขวาง ก็เกิดปัญญาศรัทธา ว่ามนุษย์คนเฮามีแก่ มีเจ็บ มีต๋าย ทุกชีวิตของคนเนี่ยแตกต่างกั๋นออกไปต๋ามกรรมปามาตกแต่งหื้อเป๋นไปต่างๆ นานา พ่องก็มีรูปโฉมนมพรรณตี้ดี บางพ่องก็เป๋นขี้หอดขี้หวย มีกรรมวิบากไขมันตี้ตกแต่งเอาไว้ เลยตอบปัญหากับตนเอง ว่าจะทำอย่างใดหื้อคนเหล่าเนี้ยป๊นจากความทุกข์ ป๊นจากสิ่งเหล่าเนี้ย กู้วันเนี่ยตี้ติดข้องในโลกเฮาเนี่ย ตี้ขังมนุษย์เฮาอยู่เนี่ย กู้มื้อกู้วันเนี่ย มันน่าจะมีนักกว่านั้นนะ มันแค่นี้กา เนี่ยนะ ก็เลยออกแสวงหา ศึกษาจากครูบาอาจ๋ารย์หลายสำนัก อาฬารดาบส อุทกดาบส สองครูบาอาจ๋ารย์นี่ก็ถ่ายทอดศิลปวิทยา เกี่ยวกับ ฌาน รูปฌาน อรูปฌาน ก็ยังบ่ใจ้เตื้อ ไปศึกษาด้วยตนเอง ก็หันมาทรมานร่างกายตนเอง เป๋นเวลาเถิงออกบวช หลังจากนั้นก็ใจ๊เวลาเถิง 6 ปี๋ ก็เป๋นมรรคเป๋นผล เป๋นวิชาตี้สุดยอดละอี้นะ ในคนสมัยนั้น ว่าถ้าฤๅษีชีไพรหรือนักบวชองค์ใดทำได้ ก็ยังบ่ใจ้หนตางก๋านดับทุกข์เตื้อ จ๋นมาบำเพ็ญตางจิต ฝึกจิตของตนนี่แหละ หื้อมีก๋ำลัง หื้อมีสมาธิ ก็ได้บรรลุอนุตตรสัมมาสัมโพธิญาณ ตรัสรู้ ฮู้หยัง ฮู้อริยสัจสี่ ความจริงของธรรมชาติ มนุษย์ถูกหุ้ม ถูกครอบงำด้วยอวิชชา คือความไม่รู้ ความบ่ฮู้นี่แหละ เรียกว่าอวิชชา ตรงกั๋นข้ามกับกำว่าพุทธะตี้ได้ตรัสรู้ คือฮู้ ตื่น เบิกบาน ฮู้หยัง ฮู้อริยสัจสี่ ทุกข์เป๋นจาใด ลักษณะของทุกข์จาใด ทุกคนเถิงจะต้องมาเข้าข่าย มักจะต้องมาเกิด จะต้องมาเกิดแล้วก็ยังแตกต่างกั๋นออกไป ต๋ามผิวพรรณ ต๋ามวรรณะ อายุขัยแต่ละคนบ่เหมือนกั๋นสักคน ย่อมตกไปต๋ามอำนาจแห่งกิเลสตัณหา มีก๋านแก่งแย่งชิงดี สิ้นสุดก็หาสาเหตุแห่งความทุกข์เหล่านี้หื้อเจอ แล้วก็หาวิธีดับทุกข์ และท้ายที่สุดก็คืออริยมรรค หนตางแห่งก๋านดับทุกข์ เมื่อได้ตรัสรู้ธรรมแล้วก็เอาธรรมะตี้ได้ตรัสรู้นี่แหละ ก็ยังบ่ปอเตื้อ ต้องมาหาสักขีพยาน จ๋นเอาไปเตสน์หื้อกับปัญจวัคคีย์ตังห้าได้เข้าใจ๋อะ ปัญจวัคคีย์ตังห้า พระอัญญาโกณฑัญญะเป๋นพระภิกษุรูปแรกในพระพุทธศาสนา ต๋อนนั้นเป๋นโกณฑัญญะพราหมณ์ ได้เข้าใจ๋ดวงต๋าหันธรรม เลยมีจื้อว่าอัญญาโกณฑัญญะ ก็คือพระอัญญาโกณฑัญญะเป๋นรูปแรกตี้เข้าแห่งกระแสพระธรรม ได้บรรลุโสดาบันในครั้งแรก หลังจากได้ฟังธรรมจักรกัปปวัตตนสูตร และขออุปสมบท บรรลุเป๋นพระอรหันต์รูปแรก เป๋นสักขีพยานในก๋านตรัสรู้ของพระพุทธเจ้า ซึ่งก่อนหน้านั้นคือบำเพ็ญทุกกิริยา บ่ได้บรรลุสักอย่าง บ่ได้เป๋นพระพุทธเจ้า ยังบ่ใจ้เตื้อวิธีก๋านดับทุกข์ตี้แท้จริงเตื้อ จ๋นพระอัญญาโกณฑัญญะได้ตรัสรู้ต๋าม ได้ดวงต๋าหันธรรม ได้ตรัสรู้เป๋นพระอรหันต์ต๋ามเนี่ย ดังนั้นก็เป๋นตี้แน่นอน เป๋นตี้เจื้อสนิทใจ๋ ว่าพระพุทธ พระธรรม พระสงฆ์เกิดขึ้นจริง พระธรรมนั้นจ้วยหื้อเฮาป้องกั๋นในก๋านตกไปสู่ในโลกตี้ชั่ว นั้นหมายถึงว่าตกไปในตางอบาย พระธรรมคุ้มครองผู้ตี้ปฏิบัติต๋ามฮักษา ดังพุทธพจน์ตี้กล่าวว่า ผู้ใดเห็นธรรม ผู้นั้นเห็นเรา ในที่สุดพระพุทธเจ้าเปิ้นก็ได้กล่าวตรัสเอาไว้นะ ผู้ใดเห็นธรรม ผู้นั้นเห็นเรา ก็คือเห็นธรรม ก็คือเห็นสัจธรรม ตี้พระสัมมาสัมพุทธเจ้าเฮาได้ตรัสรู้ จะเข้าใจ๋เถิงพระจริยวัตรอะหยังของพระพุทธองค์ตวยนะ ต๋อนนี้อาตมาภาพก็ได้แสดงพระธรรมเตสนามาก็เป๋นเวลาปอสมควร ในต๋อนค่ำต๋อนเย็นวันนี้อาตมาภาพก็จะได้ไลฟ์สดตางเฟซบุ๊กอยู่เน่อ เวลา 16 นาฬิกา 10 นาที จ๋นเถิงเวลา 2 ทุ่มของทุกวันจันทร์และวันอังคาร ในรายการธรรมะบันเทิงใจ๋ก็ยังจัดอยู่ในช่วงต๋อนเย็น ตี้ศรัทธาตี้ฟังผ่านคลื่น 98.75 เมกะเฮิรตซ์นี่ก็ ตางวิทยุชุมชนวัดห้วยตองสัก ตางจอมตอง ตางจังหวัดพะเยาอย่างนี้เปิ้นก็ฮับฟังกั๋นได้นะ ตางอำเภอวังเหนือ ลำปาง ก็ฮับฟังกั๋นได้ หากว่าศรัทธาญาติโยมตี้อยากจะฮับฟังสัญญาณบ่เถิงจะได้ก็ฟังผ่านตางเฟซบุ๊กได้ ตี้จื้อเฟซว่า ฐิตวุฒสิริภิกขุนะ อันก็พิมพ์ว่าวัดดอนจันทน์เวียงกะหลงก็ได้ เดี๋ยวค้นมามันตึงปะเนาะ ตึงปะเฟซบุ๊ก อาตมาก็จะไลฟ์สดผ่านตางเฟซบุ๊กตวย เป๋นช่องทางนึ่งตี้จะเตสน์น้ำเตสน์ธรรมหื้อญาติโยมตี้อยู่ไก๋ ตางกรุงเทพฯ กรุงนาพ่อง ตางตี้สัญญาณไปบ่เถิงจะได้ก็สามารถติดต๋ามฮับฟังกั๋นได้ย้อนหลังได้ ซึ่งก๋านแสดงพระธรรมเตสนาวันนี้ก็ปอสมควรแก่เวลา ก็ขออำนวยอวยชัย ปั๋นปอนหื้อทุกท่านอยู่ดีมีสุขเหมือนกั๋นกู้คู่กู้คน อนุโมทนาทุกไลก์ทุกคอมเมนต์ตี้ได้ติดต๋ามฮับฟังรายก๋านธรรมะ ได้หื้อก๋ำลังใจ๋มาตลอด ขอบพระคุณครูบาอาจ๋ารย์ทุกรูปทุกต๋น ทุกองค์ ตี้ได้หื้อโอกาสอาตมาภาพ ได้มาแสดงพระธรรมเตสนาโปรดศรัทธาญาติโยมเฮา ทุกๆ วันจันทร์ ช่วง 4 โมงเย็น ปกติอาตมาภาพจัด 4 โมงเย็น วันนี้เข้าก่อนไป 1 ชั่วโมง เข้าแตนท่านอาจารย์พระครูอภิวัฒนวิกรม ท่านอาจารย์มาตี้พระศรีสองเมืองเวียงป่าเป้า อาจารย์ว่าปิ๊ก กั๋วบ่ตัน อาตมาภาพก็เลยถือโอกาสจัดไปก่อนล่วงหน้าไป 1 ชั่วโมง แล้วก็จะฮับฟังอาจารย์ต่อ หลังจากตี้จบรายการธรรมะยามแลงนี้ไป ซึ่งเป๋นช่วงของก๋านเตสน์ธรรมปื๊นเมือง ก็ขอศรัทธาทุกท่านอยู่ดีมีสุขเหมือนกั๋นกู้คู่กู้คน ก็ขอเจริญปอนเน่อ ธรรมะสวัสดีกับทุกท่านโตย